দিয়া আমি এক বিপদি বনলাম, দিলা না, দিলা না। আশাও ছাড়ি দিছলাম, অখন দিলাতে পুরা বিপদি। খেট খেট করিও না বা, এমনেও স্কুল থাকি আইছি, সেরান করি। খেট খেট কররাম, ও বেটা, তুইও কইরে নি, হে? তোর মাস্টরেও কইলো। আচ্ছা ক চাই, তুই তো 1 থাকিন পাস করিয়া 2-ত উঠলে। অনো আবার ভর্তি, হে? ইতা বারবার খালি ভর্তি করা লাগবো। আমরা কুনতা বুঝি না নি, সবতা বুঝি, খালি মাততাম পারি না। ইতা পয়সা নেওয়ার একটা ফন্দি তোর মাস্টর অকলর। স্যারে কইছইন খেলাত ফিস দিতাম, দুইটা নাম দিছি খেলাত। খেলাত দুই নাম দিতে কেনে বেটা? পাঁচটা, 10টা, 20টা, সব খেলাইন্ত নাম দিতে খেলা অইতো। তুই কার ফুয়া? মদরিছর ফুয়া। তোর বাপে শেষ বয়সো যে খেলা দেখাইছইন, গাঁওর মানুষ অবাক। আর কিতা কইলে? ফিস? হে? এই বেটা, ভর্তির সময় তো বাৎসরিক ফিস উস দিয়া, খেলার ফিস উস দিয়া শেষ করিলিছে, আবার নয়া করি কিতার ফিস রে? আমি দুইটাত নাম দিছি, একটা অইলো চকলেট খেলা, একটা অইলো মুরুগ লড়াই। কিতা চকলেট দৌড়? ও বেটা, ইনু আর দৌড়িতে কিতা? পাঁচটা, 10টা, যয়টা দিব চকলেট, টপ করি লইয়া খাইলিবা, ও বুঝছি, অতার লাগি টেকা যা লাগে বাপে দিবনে। আর মুরুগ লড়াই, তারে বাবা, ইতা হাকায় ডুলাইলিবে, ইতা অলা অলা খেলইন। ইতা পারি ওই দেখো। এ না, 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 ইতা না, ইতা দিয়া আরো পড়িয়া এক ঠেং দি নাচবায়, পড়িয়া কোমর টমর ভাঙ্গিয়া হাত পাও ছুটাইলিবা। না, আমার ইতার দরকার নাই। ও হতা বালা, চকলেট দৌড় না কিতার দৌড়, চকলেট দৌড়, সোনপাপড়ি দৌড়, বিস্কুট দৌড়, বস্তা দৌড়, ওতা খেলাইবা, বুঝছো নি? ওতা খেলাইবা। আরে বাবা, তুমি অইলে আমার লাস্ট উইকেট, পড়িয়া যদি তোমার কোমর উমর ভাঙ্গে, তে আর আমি কিতা করবো, বুঝছো নি? ও, যেতাও করো। আসসালামু আলাইকুম দাদাজি, বালা আছইন নি? ওয়ালাইকুম আসসালাম, ওই রে নাতি, বালা আছি। ই কিতা বা? ই কিতা আপনার নাতি না কিতা? ও আব্বা, তাইন আমারে আপনার নাতি কইন কিতা? মাতিও না রে পুত, মাতিও না, ইগু একটা বেবাট। এই ফুরুত, এই, আমার তো মনে অইলো অখন নানি তোরে লাত মারি একবারে ফুরুত্তি তোরেও রাস্তার হউ বেটা ফালাই দিতাম। এই, তুই কুন দুনিয়াত থাকস, কুন দুনিয়াত থাকস? অবশ্য তোর দুষ না, দুষ আমারও, আমি শেষ বয়সো গিয়া ই কামখান কেনে বাড়াইলাম। তবে আমি ইচ্ছা করি নায় রে, ইচ্ছা করি নায়, অইলো আমার ফুয়া। হ্যাঁ? ও দাদাজি, আপনার ফুয়া নি? তে তো আবার আমার সম্পর্কে চাচা। হুন রে ভাই, পদে বড় অইলে কিতা অইবো? ইবার বয়সে নু তুমি বড়, ভাতিজা ডাকিও, কুনু সমস্যা নাই। কিলা কইতাম দাদাজি, আমার তো আবার শরম করে, বুঝছো নি? কারণ ওই যে গাঁওত তো বউত মানুষ আছে, এরার আইজ পর্যন্ত বাইচ্চা কাইচ্চা অয় না। আর আপনে যে ই শেষ বয়সে যে লীলা খেলা দেখাইলা আর কি, বুঝছো নি? অখান অইছে মূল কথা। দেখি রে বা ঢং, আর শরম খান দিস না, আমি ইচ্ছা করিনি, ক চাই না, যত বছর বিয়ার আমার কিতা শখ আহ্লাদ নাই নি হুরুতার বাপ অইবার। আচ্ছা, যাইগি রে ভাই। আছে, যাইগি, আছে। যাইগি। আছে। কি লীলা খেলা দেখাইলা রে বা মদরিছ দাদা। কিতা কইতাম, আল্লাহু আকবার, আল্লাহু আকবার। গুয়া গাছো গুয়া ধরছে না। ইবার বাদুরে সব নিয়া খাইল। আম্মা। কিতা বেটি, কিতা কইছে? কইতাম আছলাম, ঘরো সারাদিন বইতে বইতে বালা লাগের না, কই একটু কলির বাসাত গিয়া ঘুরি আই। ও মাই গো, ই বয়সো যদি তুমি রাস্তাঘাটে আটো, কলির বাসাত যাও, যে চায় দেখলে বদনামে খান তুমি দিব। কাম নাই, ঘরোউ থাকো। আমার ঘরো আর কত থাকতাম আম্মা, সারাদিনও তো ঘরো একলা একলা থাকা লাগে। কই তার বাসাত গিয়া একটু ঘুরি আই, বালা লাগবো। এরে হুনো, আইজ কইছো কইছো শেষ, আর কুনুদিন ইলা যাইবায় না। দরকার অয় কলিরে কইও, কলি আইতো, তুমি যাইও না। আচ্ছা, যাইতায় যখন নাসুর বন্দা, যাও, জলদি জলদি আইও। আম্মা, আমার নু আধা ঘন্টা লেট অইবো, তাইর বাসাত যখন যাইমু, গপসপ করমু, লেট তো অইবো, তুমি আমারে লইয়া চিন্তা করিও না। ও বেটি, যাইতে আইতে 5 মিনিট লাগতো নায়, আর আধা ঘন্টা বইতে কেনে? 10 মিনিট বইয়া গফ করিয়া আইতে, ইতা কুন জাতি মাত মাতো? আম্মা, কইরাম তাইর বাসা থাকি আওয়ার সময় মদরিছ চাচার বাসাত যাইমু। তাইনর একটা ফুয়া আছে নানি, আমার তারে যে মায়া লাগে, আর হেও আমারে আফা আফা কইয়া জান দিলায়, কই তাইর লগে একটু খেলিয়া আইমুনে। আচ্ছা গো মাই, আর যাওয়া লাগতো নায়। বাপ রে বাপ, ঠেং কত লম্বা অইছে, ইতা করি করি তো ফাও চালাই দিরা। চুপচাপ বই রও। আম্মা, একলা একলা থাকতে থাকতে আমার আর বালা লাগে না। তার লগে যদি একটু মিশি খেলি, তাইলে তো আমার বালা লাগবো। তুমি চাও না নি আমি হাসি খুশি থাকতাম? বাবা, হাসি খুশি লাগি তুমি গাঁও ফাকাইতায়? ও শিক্ষা, ও শিক্ষা আমি তুমারে দিছি। ও আম্মা, গাঁও ফাকাইরাম কই? আমি তো খালি চাচার বাসাত যাইমু, আর কুনুখানো যাইরাম নি? ও না কইলে কলির বাসাত যাইতে। হাওখান মারতে, হাওখান মারতে, যেনো যাস এখানো যা। ও আম্মা, যাইগি রোগো। হুন, যেনো যাইবে, 10 মিনিটর ভিতরে আইবে। যাইতে আইতে 5 মিনিট লাগবো, এর বেশি নায়। আচ্ছা, ঠিক আছে আম্মা, যাইরাম। তুমি আমার লাগি চিন্তা করিও না। আচ্ছা, যাও, জলদি জলদি আইবে, 20 মিনিটর ভিতরে আইও। ইয়া আল্লাহ মাবুদ, তাইরেও কিতা কইতাম, একলা ঘরো আমারও ভালা লাগে না। আর একলা থাকতে থাকতে তাইরও জান তিতা অইগেছে। কিন্তু কিতা করবো, গাঁও দেশো থাকি, কে কেমনে কুনখান কইবো, খানোখা আমার ফুরিরে বদনামি বানাই দিবো। অউ ডরে গো মাই, তোরে আমি বার করি না। যা, আল্লাহর হাওলা। দেখো, লাউটামি করি আমারে বিয়ার চিন্তা করিও না। হিসিকে বাইচ্চা কাইচ্চা অইলে মানুষ করমু কিলান? দেখরায় নানি মদরিছ চাচার অবস্থা, বুড়া বয়সে ফুয়া একটা অইছে। ইগুরে লইয়া এখন তাইন নাচতেও পাররা না, ইগুরে লইয়া স্কুলো যাওয়া লাগে, অতা করা লাগে। ই বয়সে কিতা অতা করার কথা নি তাইনর? ঠিক আছে, বেটারে আল্লায় দিছইন শেষ বয়সো, শেষ বয়সো দিলে কিতা অইবো? বেটা কত খুশি, ইগুরে লইয়া অউ স্কুলো যার, হউ বাজারো যায়, সব সময় ইগুরে লইয়া চক্কর দেয়। বেটা কত খুশি অইছে, বেটা জানো নি ইখান? খুশি অইছে বালা কথা, কিন্তু ই বয়সে কিতা ফুয়াগুতারে মানুষ করতে পারবো নি বেটায়, না রোজগার করতে পারবো? এরলাগি যেতাও করতায়, চিন্তা ভাবনা করি করতায়। বুঝছি, তুমার কথা বুঝছি, সুজা সাজা কইলিতায়। তুমি আমারে প্রেম প্রেম ইতা হুনাইও না যে প্রেম করিয়া এখন আমি লাউটামি কররাম। প্রেম কররাম তুমারে আমি বিয়া করার লাগি, আর দরকার অয় তুমার লাগি আমি চাকরি করমু, যেকুনু একটা ব্যবসা করমু, করিয়াও তুমারে আমার পাইতে অইবো। আমি ইলা বেকার থাকতাম নায়। ঠিক আছে, বালা কথা। বেকার যদি থাকো না, তে চিন্তা করি দেখতে পারি। অখন চিন্তা করার সময় নি? আজকে 10 বছর, 20 বছর কাটাইয়া যদি কেউ কয় বুলে, "না, আমি দেখমু চিন্তা করিয়া, এখনো ট্রাই কররাম", ইটা অইতো নায়। তুমার লগে আমার প্রেমর সম্পর্ক কতদিন? 2 বছরর উপরে অইগেছে। 2 বছর পরে অখন আইয়া তুমি এখনো চিন্তা করি দেখবায়। কিতা কও তুমি, একটু বুঝিয়া কইরায় নি? চিন্তা করতাম না তে কিতা করতাম? ভবিষ্যতর কথা চিন্তা করা লাগবো না নি? ও আল্লাহ, ভবিষ্যতর কথা তো তুমি চিন্তা করলে অইতো নায়। দুনিয়াত আমরারে যে আল্লায় পাঠাইছইন, আমরার রিজেক দিয়াউ দিছইন, আমরা আনা খাইয়া মরতাম নায়। অখান নাকি হয়তো কার, পাজারু, মার্সিডিজ ইতা দৌড়াইতে পারতাম নায়, স্বাভাবিকভাবে আমরা চলতাম পারমু। অইছে, আমার অততা কথা হুনা লাগতো না, আর অততা কথা কইও না চান। যেখান কইছি অখান কও, করবায় নি? হি তো বুঝছি, আমি তো একটা উপায় দেখরাম। হুনো, টেকা পয়সা নানি মানষরে সুখ দেয় না। সুখ অইলো গিয়া তুমি আর আমি যদি একজনে আরেকজনরে মানিলাই এবং দুইজনে যদি একজনে আরেকজনরে ম্যানেজ করিয়া চলি যাই, একটু ছাড় দিয়া চলি যাই, আমি একটু কম আনিয়া দিলেও তুমি কম খাইয়া খুশি থাকবায়। আর যদি তুমার আর আমার চাহিদা বেশি থাকে, তে তুমারে যদি আস্তা দুনিয়া আনিয়া দিলাই, এরপরেও তুমার পেট ভরতো নায়। এরলাগি কইরাম, কম চাহিদা লইয়া চলা বালা, সুখে থাকবায়। কেনে চাহিদা করতাম না? ই জীবনে যদি চাহিদা করলাম না, তে চাহিদা কুন সময় করতাম? জীবন গেলেগি নি? জীবন যাইতো কেনে? জীবন যাইতো কেনে? সারাটা জীবন তুমি আর আমি মিলিয়া তুমার আর আমার মনর চাহিদা যেটা, ইটা পূরণ করমু। তবে আমরার চাহিদাটা থাকবো সীমিত, কারণ আমরা বুঝতাম অইবো দুনিয়াত সব সমান নায়। এরলাগি আতর পাঁচ আঙ্গুল, পাঁচ আঙ্গুলর মাঝে সবটি সমান নায়, অউ তো একটা ছোট একটা বড়। এই সমাজো নানি কেউ বড় লোক, কেউ ছোট লোক, কেউ মাঝারি, মানে মধ্যবিত্ত। তুমি আর আমি অইলাম কি মধ্যবিত্ত। আমরার মধ্যবিত্ত স্বপ্ন থাকতো, আমরার যদি আকাশ ছোঁয়া স্বপ্ন থাকে, তাইলে অউ যে অউ চিন্তা করতে অইবো কিতা জানো নি? দুই নম্বরি কুনু রাস্তায় টেকা রুজি করিয়া তুমারে খুশি করা লাগে, এবং ইটাত গেলে হয় আমার ক্ষতি অইবো, নায় তুমার ক্ষতি অইবো। দেখো, জীবনে ভালোবাসা ঠিক আছে, ভালোবাসা করতায়, কিন্তু টেকা পয়সা ছাড়া ভালোবাসা অয় না। ভালোবাসা 2টা বছর কিলা চালাইলাম, টানাটুনি করি তো ভালোবাসা চলি গেছে। 2 বছর তো আইছে, হয়তো তুমি আইজ একটা চাইছো, আমি আইজ পারছি না, 4 দিন বাদে পারছি না, 15 দিন বাদে তো তুমারে দেওয়ার চেষ্টা করছি, করছি না নি? কিন্তু এখন তুমি যদি কও না, উপস্থিত টাইমে আমার একটা লাগবো, ইটা অইতো নায়। প্রেম ভালোবাসা সবটাও ঠিক আছে, চাহিদাও ঠিক আছে, কিন্তু জেদ করি কুনু জিনিস করা ঠিক নায়। আমি জিদ কররাম না, আমি ভবিষ্যতর চিন্তা কররাম। যদি সত্যিও তুমার আর আমার বিয়া অয়, তে তো ভবিষ্যতর চিন্তা করা লাগবো না নি? এখনো তুমি চিন্তা কররায় সত্যি অয় আর মিথ্যা অয়। তুমি যদি সত্যি চাও করতায় না নি, কেউ আটকাইতে পারতো নায়। তুমার আম্মা না নি, তুমার আম্মারে তুমি বুঝাইলে তুমার মায় মানবা, কারণ তুমি লাগি তানর একমাত্র বইন। আমার আম্মারে বুঝাইতাম, তুমি এখনো বেকার, আমি কিলাখান বুঝাইতাম? কুনু মাস কিতা তার বেকার বুঝছি, মায় চাইতা নায় বেকারর টাইন বিয়া দিতা, ওটাও না নি, ওটা কইতা চাইরায়, ইটা সমস্যা নায়। আমারে তুমি আর বেকার পরিচয় দেওয়া লাগতো নায়। আজকের পর থাকি তুমি দেখবায়, আমি হয়তো কুনু এক ব্যবসায়ী, নাইলে চাকরিজীবী, হয়তো বড় অথবা ছোট, ইটা লাগি আর চিন্তা করি না, ঠিক আছে? কিছু একটা করো, তারপরে কইও আমারে ইটা সম্পর্কে মাততাম, এর আগে না। আচ্ছা ঠিক আছে, তুমি কালকে বাদে তুমি আর একবার অনো আইও, তুমারে দেখাইমু নে আমি কিতা, হয়তো চাকরি আর নাইলে আমি ব্যবসা। ব্যবসা যদি করি, তে চাবির জুটা থাকবো আমার আতো। আর যদি চাকরি করি, তা ওইটার একটা প্রমাণ তোমারে দেখাই। আচ্ছা, দেখমু নে কিতা করতে পারবায়। আও রে পুত, ও দেখো, ও দেখো, তোমার মা ঘুমাইরা, ঘুমাইরা, ও দেখো, ঘুমাইরা। সুখে থাকলে মানুষ ওলানু, সুখে থাকলে ওলানু মানুষ, কেউর যার ঘুমাইয়া দিন আর কেউর যার গরু রাখালি করিয়া দিন। আমি অই গেছি এক গরু রাখালর সমান। বুঝলাম না, ই কিতা লাগাইলা? কিতা লাগাইলাম আবার, হে? হুনো, আমি যে শেষ বয়সো ফুয়ার বাপ অইছি, গাঁওর কিছু মানষর সইজ্য অয় না। আমার নামে তারা এডভার্টাইজ করে। আচ্ছা, কও চাইন, আল্লার গেছে চাইতে চাইতে পয়লা যখন দিলা না, শেষ বয়সো যখন একজন দিলা, তে ইখান তুমরার সমস্যা নি? আর আরেক জিনিস, স্কুলো কিতা পড়াইতা? পড়াইতা কিতা স্কুলো? এক স্কুলো পয়লা ওয়ানো ভর্তি করলাম, অখন পাস করিয়া টুত উঠলো, অখন টুতো বুলে ভর্তি লাগে। ই তো আরেক সমস্যা, পয়সা নেওয়ার কত ফন্দি যে মাস্টর অকলর, হে? ও হুনো চাইন, ভর্তি করানি লাগবো না নি? ক্লাসে ক্লাসে উঠতে অইলে তো ভর্তি লাগবো। ইতা কুন জাতর মাত মাতো? কুন জাতর মাত মাততাম? এক স্কুলে একবারউ তো ভর্তি করলো, তে বারবার ভর্তি করানি লাগে নি? আচ্ছা, ই যে জাতর মাত লাগাইছো তুমি, মানষে হুনলে তো তুমারে লইয়া আসিবো। না, আমারে লইয়া তো এমনেউ আসের, আমি তো একবারে হাসির পাত্র। আমি অই গেছি অখন মুল্লা নাসির উদ্দিন। মানষে আমারে লইয়া আসে, আমার ফুয়ারে লগে দেখলে কেউ কয় নাতি, কেউ কয় অতা, কেউ কয় ফন্তি। আচ্ছা, আমি কিতা ফুয়ার বাপ অওয়ার আমার কিতা শখ নাই নি? অইছো তো, শেষ বয়সে আর কি। তো শেষ বয়স আমি কিতা ইচ্ছা করি অইছি নি? এরপরে মানষে কইবা, "অউ যে শেষ বয়সো বেটা যে ফুয়ার বাপ অইলো, ই ফুয়ার কামাই খাইতো কুনদিন?" আমি কামাই খাইবার লাগি ফুয়ার বাপ অইছি? না তো। আল্লায় আমার তো নাই, অখনো যেতা রাখছইন মোটামুটি, অখনো দুই আতে 2 মন লইয়া দৌড়িতাম পারমু। আচ্ছা, অখন হুনো, ইতা মাত বাদ দেও, ফুয়ারে ভাত চাইট্টা দেই, আর তুমিও ভাত চাইট্টা খাও, ই চিল্লা চিল্লি করিয়া, হুদাখান মানুষ হুনাইয়া। না, আমি তো সাধে চিল্লাইরাম না, আমি তো সাধে চিল্লাইরাম না, আমার মিটার তো খারাপ করি দিলাইছইন অউ মাস্টর অকলে। কও চাইন, আচ্ছা, একবার দুইবার। এরপরে কিতা বুলে অউ যে খেলার, হ্যাঁ। মাস্টর বলতে আসমান থাকি পড়লে লাগে। স্কুল থাকি যে লইয়া আইরাম, স্কুলর মাস্টর অকলর কথা কইরাম। এরপরে খেলাত নাম দিছে, অতাত বুলে কিতা ফিস দেওয়া লাগবো, খেলার ফিস। আর এক সমস্যা। স্কুল যেহেতু আছে, খেলার ফিস দেওয়া লাগবো, হকলতার ফিস দেওয়া লাগবো, ইতা মাতিয়া পারবায় নি? টেকা খরচ করা লাগবো বাচ্চারে যদি পড়াইতে অয়। না, হি তো দিমু। ফুয়া যখন পড়াইতাম, মানুষ বানাইতাম, খরচ তো করমু। ফুয়ায় কইছে চকলেট দৌড় আর কিতা বুলে মুরুগ লড়াই দিলাইছে নাম। আমি কইছি, "রে ফুত, মুরুগ লড়াই দিও না, সে ফাউ ভাঙ্গিলিবা।" ইতা বাদ দেও, অইলে চকলেট দৌড় দিলে খালি চকলেট টুপ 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 অইয়া লইবা আর খাইবা, আর পয়সা যা লাগে বাবা দিমু। চকলেট দৌড়, পটেটো দৌড়, চিপস দৌড়, কেক দৌড়, অতা দৌড়ো নাম দিও, আর কুনটার নাম দিও না। কেক দৌড়, পটেটো দৌড় ইতা নাই বা। হ্যাঁ? ইতা দেয় না নি? দিব কিলা, দিব কিলা? তো চালাকি, চকলেট তো ছোট ছোট জিনিসের লাগি, আর পটেটো বড়, দামি, কেকও বড়, জাফটা মারি লইলিবি, তা আমি সবটা চালাকি বুঝি, হ্যাঁ। আচ্ছা, কও চাইন, মানষে তুমারে এমনে লইয়া আসিতো নি? তুমার খাইছলত তো দেখতে কি আর অখন মানষে তুমারে লইয়া আসে? ওই, আমার খাইছলত দেখিয়া তো মানষেও আসে, তুমিও আসো, কারণ আমি তো আসি, কইলাম না নি, আমি অইলাম মুল্লা নাসির উদ্দিন, এর লাগি তো খালি আসতায়, খালি আসতায় আমারে লইয়া। আমি কিতা সাধে মাতি নি, আমার জানোর জ্বালায় মাতরাম। আচ্ছা, কও চাইন, কেক একটু বড় বড় পটেটো, অতা দৌড় দেস না কেনে? বাচ্চাইন তো খাইলো, কত সময় খাইলো। হুনো, আমি তুমারে কই, চকলেট দৌড় কুনটারে কয় জানো নি? চকলেট রক্তাই থাকবো মনো করো পাঁচটা বা 10টা, ঝুলাই থাকবো। দৌড়াইয়া যে আগে গিয়া ধরতে পারবো বা মনো করো মুখো লইতে পারবো, হে প্রাইজ পাইবো। ও হাসানি। ও। আচ্ছা, আর পটেটো বড় অইলে আগে যে জাফটা মারি আমার ফুয়া ধরি দিব, এর লাগি ইতা দিছে না। আমি হুনো চাইন মাত, এরা তুমার মুখখান বন্ধ করো চাইন, আর তুমার লগে ফেরফের করতে ভালা লাগের না। না, না, আমার মুখ তালা মারি দিতাম নি। এক কাম করো, বস্তা সিলাইর একটা সুই আনো, আনিয়া অলা বস্তা দি বস্তা সিলাই করি মুখ দিলাও। ও ঠাকুর, মুখখান বন্ধ করবায় নি তুমার? বাপ রে বাপ, বন্ধ করো লাগে। আমি 33,000 ভোল্টর মাঝে আত দিলাইছি। এক মানুষ তুমি আকি আল্লায় দিছলা, আমি আর মাততাম না রে সোনা। অখন এক কাম করো, ফুয়া গুতা আইছে সারাদিনে, ও গুতারে আত মুখ ধইয়া কিছু খাওয়ার দেও। ইখান বুঝো নি? বুঝো যদি তে মুখখান বন্ধ করিয়া আত মুখ ধোয়ার লাগি রেডি অও। রেডি অইয়া ফট করি টেবুলো আও, আমি ফুয়ারে ভাত দিরাম। ওই, ওই, যাও, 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 আমার খানি। যাও রে, যাও, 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 যা খাও, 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 খাওয়া দাওয়া করো, করো। মাই গো মাই, গলার এক তেজ। ও তেজ খান্তা তো আরো আগে দেখাইলায় না কেনে, হে? অখন আইয়া তেজ দেখাইরা আমার লগে, খালি আমার লগেউ পারবা তেজ দেখাইতা। গাঁওত গিয়া মুখ বন্ধ করতে পারতা না, তুমি তো দিনে রাইতে খালি ঘুমো থাকো। আর মানষে আমারে লইয়া খাউরি খায়, আমারে লইয়া মজা করে, কয়, "শেষ বয়সো ফুয়ার বাপ অইছইন, বাউ দেখো যাইরা।" কত জনর মুখ আমি বন্ধ করতাম। জানে কর আমার বাগু বাগু করে, জানে কর দেশ ছাড়িয়া যাইতাম কি, মানষর চিড়ানির যন্ত্রণায়। ইয়া আল্লাহ মাবুদ, কত সময় ধরি গেছে, আয় না কিতা লাগি? দেখো চাই, আমারে কি যা টেনশনর মাঝে ফালাইলো। বারে কাপড়ও রইছে, কাপড় খানাইন তুলতো আইয়া। ইয়া আল্লাহ, আল্লায়উ জানইন তাইর নিয়ত কিতা, তাই জানে আর তাইর আল্লায় জানইন। আমি তো লগে থাকলাম না। অখনকুর ফুয়া ফুড়িন্তরে বিশ্বাস করা যায় না। ঘুমো হেঙ্গা দিলাইন। মাই গো মাই, অলা জবরদস্ত ফুয়া ফুড়ি। ঘুমো হেঙ্গা দিলাইন। কুন ঘটনা ঘটাইবা আর মুখো চুন কালি লাগবো, আল্লায় কইতা পারইন। দেখো চাই, এবো আয় না। মানষর গরু, ছাগল যারগি, গরু তুলিলার, আর তাইর আইবার খুঁজ নাই। অত বড় বইতল, আইজ আউক, আইজ আইলে আমি তাইর ঠেং বাড়িয়া ভাঙমু। আইজ তাইর একদিন কি আমার একদিন, আমারে কি জাত লঘু লঞ্ছনা দের, আমার জানে জানের না। বাপ নাই, ও কররাম, খাইরে, দাইরে, যেলা পাররাম অলা পড়াইরাম, এর বাদে নমুনা ধরছে। যাইতে অইবো, মদরিছর ফুয়া লাগি তান ফুয়াক বাইয়া পড়ি গেছে। আমি ভাই, মদরিছ ভাইরে কইমু, ডেইলি ফুয়া অগু আনি আইতা পড়াইবো, আর মুগরিব বাদে নমাজ পড়িয়া তাইন লইয়া যাইবা। তো বুঝবো, খেলাইলো, পড়লো। না, উঠি রে সোনা, আল্লার বাসাইয়া কাপড় উপর তুলি, তাইর বার চাইয়া আর লাভ নাই। গেল যে গেল, দেখরায়নি, অত বড় বুকর ফাটা রে সোনা। আমরার মায় বাপে কুন্তা কইলে, সিল্কির আগে গেছি আর সিল্কির আগে আইছি। আর অখনকুর হুরুতাইন বেদাত, বেদাত। ইতার কাণ্ড জ্ঞান নাই। বারইয়া গেছে, গেছে, আইবার নাম নাই। না, আমার কাপড় উপর আমি তুলি। ইয়া আল্লাহ, বাবা, উঠি। বিসমিল্লাহ, ইয়া আল্লাহ। আর কিতা করতাম? তোর বার চাইরাম। গেছত তে আর আইবার নাম নাই। ধর। একটু লেট অই গেছে গো আম্মা, কলিয়ে না কইয়া ছাড়ের না। বাপ রে বাপ, অত কুটুমিতা। ও শেষ গো মাই। আর না, আর যাওয়া যাবি নাই। আল্লার বাসাইয়া কাপড় উপর তুলো। আমি ঘরো যাই। আচ্ছা, ঘরো যাইতায় নি, আও ঘরো। আচ্ছা, আমি যাইরাম। তুমি কাপড় তুলি আনো। এখনো তো দিন রইছে, সন্ধ্যা অইছে না, কাপড় অখন তুলতাম না, পরে তুলমু নে। পেটো তো যে ভুক লাগছে, বুদ্ধি করি আম্মারে কইলাম, তাইর বাসাত খাইয়া আইছি, এখন কিতা করতাম, কিলাখান খাইতাম? এখন তো খাওয়াও যাইতো না, আম্মারে কিলাখান কইতাম খাইছি না, প্রচুর তো লেট করিয়া আইছি, যার লাগি আমি অতটা কররাম, ই কিতা বুঝে নি? অতদিন অই গেল, একটা তো চাকরিও করতে পারের না, আমি কিলান আম্মারে কইতাম, আম্মা তো হুনলেও আমারে বাইরেইবা। বসন্ত বাতাসে সইগ, বসন্ত বাতাসে, বসন্ত বাতাসে। কই বা বক্কর ভাই? ইয়া আল্লাহ রে ভাই, আস্তা গাঁও তুকাইয়া তুমারে পাইরাম না, তুমি ইনো আইয়া বই রইছো। আমি কিতা গাঁওর বারা নি, আমারে তুকাইয়া পাইরে না? ইখানো তো গাঁওর ভিতরে আছি। কিতা অইছে কও, অত তাড়াহুড়া কিতা? আর অইছে, তুমি রে ভাই যে লেজি মানুষ, আমারে এক দায়িত্ব দিছলা না, পাপ করছিলা। কেনে? যেমন লাগের আমি এক দেশর বুঝা মাথাত লইয়া চক্কর দিরাম, আমি আর পাররাম না, বুঝছো নি? কিতা করছো? ইটা দায়িত্ব মানষে মানষর লয় নি, কও চাইন। কিতা করছো, আমারে কইতে না নি? আর কিতা করতাম, গেছলাম, গিয়া দেখছি, ইটা যেটা দেখছি আর কি, কওয়ার মতো নায় আর কি। কওয়ার মতো নায়? কওয়ার মতো নায় মানে কিতা বে? বুঝাইয়া কও। ও, কওয়ার মতো নায়, ঘটনা অইছে আর কি, মিছা মাতিয়া লাভ নাই। তুমি যে দায়িত্ব দিছো আমারে, ইখান ভাই আমি পারতাম নায়। কারণ অইছে আমি তাইর কান্দা কাছে তো যাইতাম পারি না, ধারে কাছে না গেলে খবর লইতাম কিলা? তুমার দ্বারা ইতা অইতো নায়, তুমার দ্বারা যে ইখান অইতো নায় নানি, ইতা আমি হউ সময় বুঝিলিছি। তুমি যে সময় ও মুইজুই মুইজুই করি আমারে কইছো, "আচ্ছা ভাইসাব, দেখমুনে একবার", ও দেখমুনে যে কইছো, অউ সময়উ আমার বুঝ অইগেছে। এরপরে আমি কিন্তু তাইরে খবর দিছি, কালকে দেখা করবো, কাইল দেখা করলে সব মাতু মাতমু, আর তুমার লাগতো নায়, অউ মনো রাখিও অখান। অয়, অয়, তলে টেম্পু চলে, আমরা কইলে ওর তালা কি? তে আর আমারে ফাটাইছলা কেনে বা শুনা কও চাই? আমি যাচিয়া কইছলাম, বুলে, "ভাই, আমার টেন দিলাও, দিলাও, খবরটা আমি পৌঁছাইমুনে।" ওরে বাবা রে, বাবা রে, বাবা রে। তুমি ই সময় কইলায় না কিতা? ভাইসাব, একটা কামো লাগাইলায় না কেনে? ছোট ভাই হিসাবে তো কামো লাগাইতে পারতায়। তুমি কইলে তো আমি তুমার লাগি গলা পানিত লামলাম নে। অউ অখান পরীক্ষা করার লাগি যে তুমি আমার লাগি কতখান পানিত লামবায়। দেখছি, আমার বুঝ অইগেছে তুমি কতখান। হুনো, বিয়া শাদি লাগবো, তুমারে দাওয়াত দিতাম নায়, দাওয়াত দিতাম নায়। এটা ভাইসাব, হ্যাঁ? ই কাম কান্তা করিও না। কেনে? যততার বড় বড় ভাই করি কথা, আস্তা গাঁওয়ে খাইবো। আমি হুরুতে অন্যায়টা কিতা করছি, হয়তো খবর খানটা লইতাম পারছি না বা যাইতাম পারছি না, এগুলো আলাদা বিষয়। এর লাগি ভাই ভাই সম্পর্কটা নষ্ট অইতো কেনে কও চাই? নষ্টর কুন্তা নাই, খবর পাইবায়, খবর পাইয়া বেহায়ার লাখান তুমি যাইবায়, তুমার ওটা অইলো শিক্ষা, তুমার শিক্ষা অওয়া দরকার। আর নাইলে তুমি অইলায় গি আমার খান্দার মানুষ, তুমি আমার লগে থাকতায়, আমারে সাহায্য করতায়। লগে আছি, লগে থাকমু, ইখানর লাগি ভাইসাবরে কথা, আমি কইছি নি তুমার লগে থাকতাম না? ই লগে থাকার কথা কইছি না। কইছি অউ যে তুমি গিয়া খবরটা কইতায়, আমার একটা সাহায্য অইলো নে। পরে আমি অবশ্য খবর পাঠাইছি। হুনো বক্কর ভাই, তুমারে সাফ সাফ কইলাম, আমি খালি অউ কাম খান্তা বাদে আর যেতা কইবায়, দরকার অইলে মার্ডার, খুন, জেল, চুরি, ফাঁসি, যেতা কইবায়, তুমার লাগি আমি প্রস্তুত। দরকার অইলে তুমার জান দিলাইমু আমি। এই, আমার জান দিলাইবে তুই? মানে কিতা? কিতা বুঝাইতে চাইরে? মুখ ফসকিয়া বার অই গেছে, মানে আমার জান দিলাইমু আপনারে কইছো, এখন ফাঁসি গেছে। উলিত না নি, মনো করছো তো আমি প্রেমো পড়ছি, প্রেমো পড়লে মানুষ বোকা অয়, আর আমিও তো বোকা অইয়া বইরিমু। হুন, আমি হিজাত প্রেমিক নায় বে, আমি আমার বুঝা শূন্য ওয়াকে কইরাম। তাই অইলো গি একলা আমার একলা ফুল। যুদি তাইর লগে আমার সম্পর্করে গভীর করি দিতাম পারি, তাই রাজি অই যায়, তে তো তাইর মা বাপর যে সম্পদ আছে, সহায় সম্পদ, ইতা তো আমি পাইলাম অটো। এই পাইলাই। আমি সম্পদর মালিক অই গেলাম। অখানর লাগি তো ইনো লাগাইছি। নাইলে ফড়িন্দর অভাব আছে নি? বুদ্ধি দি, বক্কর ভাই। একটা জিনিস কইয়া কিন্তু আমার মনো বড় একটা আশা বান্ধিয়া দিলাইছো। সম্পদ তো মোটামুটি কম নায়, নায় নি? না। তো যদি পাও তে আমি যদি একটু হেল্প টেল্প করিয়া দেই আর কি, মানে আপনার সাহায্য বাংলায় যারে কয়, করিয়া দেই, আপনে আমারে অউ তিন বাটর মাঝে কিছু দিবায় নি? দিলে তিন বাটর কিতা কস? তোরে দিমু, 200-400 দিমু না নি? ওই কষ্ট করবে দিমু না নি 200-400? 200-400 কিতা বুঝছি না, সম্পত্তির ভাগ নি না? মানে বুঝছি না, বুঝাই এখনো। বুঝছো তুমি অক্কল তো, বুঝিয়া হতা কররায় না নি? 200 টেকা কুললে 200 টেকা পাইবায়, কইছলাম না নি 400, 400 থাকি আরো 200 কাটা, কাটা পড়ি গেল তুমার অন থাকি। ভাইসাব, তে আমি কিন্তু পারলাম না, বুঝছো নি? আপনার কথাত আমি একমত না, তে আমি ই কাম আর পারতাম না। কেনে জানো নি? একটা মানুষর রুজি অইতে অন্তত পক্ষে 500 টেকা। আপনে সারা দিন না, আপনার দায় অন্তত পক্ষে 2-3 দিন, 4 দিন, 5 দিন, 7 দিন যাইবো। আপনে 200 টেকা আমারে কুন বাটে দিতা? একটা বাট করি তো দিতা, একটা বিবেক বিবেচনা বলতে তো আপনার নাই। তুই যে 500 কইরে, আমি তো 400 টেকা রুজ ফালাইছলাম। এন থাকি 200 কাটিলিছি, মনো কুন্তা নিস না। কিতা? ই মুরামুরি করিয়া লাভ নাই, হুনো, ফাতালা দল্লা খানি ফেস লইয়া লাভ নাই, ফেস লইয়া আমার কুন্তা করতায় পারতায় নায়। গুটি আমার আতো, আইজ 2 বছর থাকি চালাইয়া যাইরাম। মাঝে মাঝে অউ অখান নাকি বেড়া মারি দে, তাই আইতো চায় না। কিতার লাগি আইতো চায় না, ইখানো বুঝলাম না, তবে বাখরি লিমু লিমু। এরে, এটা হাছা কথা কইতাম নি। আপনে যতউ চেষ্টা করো না কেনে, আপনে যতউ চেষ্টা করো না কেনে, একলা জীবনেও সম্ভব না। ওই আমরার লাখান নায়, ডালে ডুলে ছোট ভাই লাগবো আর কি, ছোট ভাই ছাড়া কুন্তা অয় না। দেখছি, তালা খুলতে গেলে চাবি লাগে। অউ চাবি অইছে আমরা ছোট ভাই। আমরারে ছাড়া আপনে প্রেম কও আর ভালোবাসা কও আর বিয়া কও, কুন্তা পারতায় নায় আর কি, আমরা লাগবো কামো। এই দেখিস, দেখিস, গোটাইয়া তোরে অউ যখন মনে খাইল আইলেও না নি, তাইরে একটা সিদ্ধান্ত আমি প্রস্তাব দিলাইমু, অবশ্য বেশি লেট করতাম না, এর ভিতরে অই যিবো। কিতা অই যিবো? বিয়া অই যিবো। এরে, তাই কিতা আপনারে কইছে নি কুন্তা? 2 বছর থাকি আছি বে, একটা ধান্দা লইয়া দে, ধান্দা 2টা বছর শ্রম দিছি, ইনো বুঝছ না, আমার একটা আশা ভরসা আছে না। 2 বছর না, তুমি করলে 10 বছর গেলেও না নি, বুড়ো অইবো, চুল পাকবো, মুছ পাকবো, বিয়া শাদি আর তুমার কপালো অইতো নায়, বুঝছো নি? অউ কইলাম তুমারে, তুমি ই জুটোর মানুষ নায়, তুমি করতে গেলে আমরারে লাগবো, আর আমরারে ছাড়া যদি পারো তো তুমি করিলাইও, করিলাইও, যাইরাম গি, যেলা আইছলাম অলাউ যাইরাম গি। যা, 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 তোরে যেমন আমি আটকাইমু, তেল মারমু, বুলে তা। দেখমুনে, দেখমুনে, লাগলে কইমু। বিয়া করলাম না আরো 3 বছর বাদে। মদরিছ বেটায় যেটা করলো, ওই দিন দেখি আঙ্গুলর আঘাত লইয়া ঘুরের ফুয়া, জোয়ান বেটা। আমি যদি বিয়া করতাম, আজকে আমার থাকলো না একটা বাচ্চা, নিজর কুনু বাচ্চা কইয়া ডাকার মতো কুন্তা নাই। বুড়া বেটায় আর সামনে লইয়া ঘুরায়। অউ দুঃখে কইছি, প্রস্তাব দিলাইমু, আর প্রেম করতাম নায়। যাই, বাবা, একটা চক্কর মারি আই। জীবন মানেই তো যন্ত্রণা, বেঁচে থাকতে বোধহয় শেষ হবে না। পাঠালেন যে নিয়তি, তার কাছেই মিনতি, এই জীবন আমি দাদা, চাই না। তুমি তো যে সুখর গান গাইরায় দেখা যায়, তুমার সুর হুনিয়া আমি তো চাইলাম। ইবাদি বিবিয়ে গাঁও তুকাইরা তুমারে চক্কর মারিয়া, আমারে কইলা তো দাদারে দেখছত নি? আমি কইলাম যে তুমারে দেখছি না। অখন দৌড়াইয়া তুকানিত দেখলাম, অখন তুমি অনে গান গাইরায়। এই যে তুই চালর উপরে উঠিয়া বই থাকলে কেনে, লামতে বেয়াদব লাখান আমার মাথার উপরে খাড়া দেখি তুই। না, আচ্ছা, দৌড়িয়া আইছলাম। তোর বিবিয়ে আমারে অখন তুকাইতা কেনে? তুকাইবার সময় তো তুকাইন না, অখন আনটাইমে তুকাই আমারে করতাটা কিতা? আচ্ছা, হুন রে নাতি, হুন, তোরে এক কথা কই। আমি কান্দিয়া কুটিয়া আল্লার গেছে শেষ বয়সো এগু ফুয়ার বাপ অইছি। হ্যাঁ? গাঁওর মানষর অত জ্বলে কেনে? গাঁওর মানুষ জ্বলিয়া বিরান। কেনে আমি শেষ বয়সো বাপ অইলাম? আচ্ছা, কও চাইন, আমি ইচ্ছা করি নি? না, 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 না। পয়লা আল্লায় দিছইন না, তে আমি কিতা করতাম? শেষ বয়সো আল্লায় আমার বায় চাইলাইছে। ওই, ওই, ওই। তে অখন কিতা করতাম, কও চাইন? মাতো একজনে রে বা, গাঁওর মানষরে দেখাইয়া দে কাম আছে নি? না, হি তো কাম নাই, এর লাগি আমার অখান কাম নি, হে? আমার মাত লইয়া তারা দিনে রাইতে খালি গবেষণা, গবেষণা। তারা তো অইন্য মাত মাততো পারে, অইন্য কাম করতো পারে। দাদা, ইতা যেছা যেতা মাতো, বুঝছো নি? কিন্তু তুমি তো মাল মারি দিছো, বুড়া বয়সো, বুঝছো নি? ফুয়ার বাপ অইগেছো গিয়া, শেষ বয়সো, ভালা অইছে। ও দাদা, অখন আমার মুখো একটু নজর দেও তে। আমি তুমার লাখান বুড়া বয়সো কিতা কাম বানাইতাম নি? এই, এই, কম মাত, কম মাত, দেখরায় নি তার সাহস, এই, তুইও তোরে আমারে বুড়া কইলিলে, তুই জানোস না, বুড়া তো মুড়া, দেখোস না নি আমার বায় চাইয়া। না, না, ও দেখি গতিকেউ কইরাম, আমার লাগি কুন্তা একটা করো, ও দাদা। তোর লাগি কিতা করতাম, ও মে? আমি কিতা দোয়া করতাম নি? দোয়া করলেও কিতা ফুয়ার বাপ অইযিবায় নি, হে? হুনো, আগে বিয়া করো, আর কুনুবায় যুদি কুন্তা থাকিয়া থাকে, তে আমারে কও, দিমুনে ব্যবস্থা করি, আর নাইলে কও, আমি কইনে এগু দেখি দে, মানে বছর ঘুরতো না, তুমিও ফুয়ার বাপ অইযিবায়। আচ্ছা, ও দাদা, তুমি ছাড়া আমার আর কেউ আছে নি, কও চাইন? তুমি আমারে যেলা খুশি, আমারে সুন্দর অউক, কালা অউক, লালা অউক, তুমি যেটা বাছিয়া দিবা, ওগু আমার পছন্দ অইবো। ও আচ্ছা, তার মানে কুনুবায়, এই রে। না, না, না। হকলতা বস বস অইগেছে, এরপরেও কুনুবায় কিচ্ছু করতায় পারলায় না। আচ্ছা, ঠিক আছে, দেখমুনে। অখন ইনো বইয়া লাভ নাই, তোর বিবি আবার তুকার আমারে, আয়, আয়। তুমি আমারে অখান গুছা মারলায়, আয়। আমি কিচ্ছু করতাম পারলাম না। আও মে হালা। হ্যাঁ? ও দেখো, ফুয়া গেছে গি খেলা, আর বাপ গেছে গি গাঁও চক্করো। কই যে গেলা, কুনু টান টেস্টা আছে নি? বিকালে কিতা আনা অইতো, কিতা খাওয়া অইতো, ভাত চাইরটা তার ব্যবস্থা করতাম অইবো। না, কুনু খবর নাই। আমি সব যন্ত্রণা সহ্য করা লাগে। কুন্তা মাতিয়ার না বুঝি, আমি বুঝি কিতা radio, radio start দিলে বন্ধ অয় না। আমারে রেডিও বানাইয়া রাখিলিছইন। শরীলো জানো আরাম পাইলাম না, আমি কিলা আছি আমিও না জানি। বারবার কই, এরে, অখান করিও, অখান করিও, এখান করইন তো তিন খানর খবর নাই। যত সব যন্ত্রণা আমার। এখন কই গেছইন? দেখি, আমি বারইয়া যাওয়া লাগবো। তানরে তুকাইয়া আনবার লাগি তো মানুষ একজন পাঠানি লাগবো। আর নাইলে আইতাও নায়, কামও করানি অইতো নায়, কুনু কিছু বাজারও আনা অইতো নায়, আর রান্দাও অইতো নায়, খানিও অইতো নায়। এটা কিয়া? বারইয়া যে চাই ঘুরে দিয়া ফাটাই, ফাটাইয়া গিয়া তুকাইয়া আনি, আনিয়া না বাজার আনাইতা, বাদে না রান্তা, বাদে না খাইতা। না রে বাবা, তুই যারে হড়ি বানাইতে চাইরে, আসলে বিচালি, বিচালিরে দেখলেও আমার ডর করে। বাপ রে বাপ, আমি যুদি যাই বিচালির সামনে, পয়লা নম্বরেউ বিচালিয়ে কয় কিতা জানোস নি? কই রুটিয়া, কিতা রে বা মদরিছ ভাই, শেষ বয়সেও কাম কান্তা করা ঠিক করলায় নি? আচ্ছা, কও চাইন, আমি ইচ্ছা করি করছি নি? আল্লার গেছে কত কান্দা কুটা করতে করতে আল্লায় শেষ বয়সে যে আমার মুখখানেদি চাইছইন, অখান শুকরিয়া না নি? এরে আমারে কয়, "ফুয়ার কামাই কয়দিন খাইবায়, কুনদিন খাইতায়?" অখন যে ফুয়ার বাপ অইলায়। আচ্ছা রে ভাই, ইতা তুমারে কইলাউক্কা, তুমি ইতা বাদ দিলাও, বাদ দিয়া আমার লাগি অখানতা একটু কষ্ট করিলিবায়। আমি তো 2 থাকি 2.5 বছরও পড়ি যার তাইর লগে আমার সম্পর্ক, বুঝছো নি? এখন তাইও আমারে ফালাইছে একটা ধান্দাত, আমারে কয়, "তুমি নিজর পাওয়ে খাড়াও, নিজর পাওয়ে খাড়াও মানে ব্যবসা পাতি কুন্তা করো, আর নাইলে চাকরি এটা করো।" অখন আমি কইলাম, যুদি আমি চাকরিত যাই, হয়তো ছোটখাটো চাকরি এটা মিলাইলতাম পারমু, কিন্তু ই চাকরি মিলানির পরে গ্যারান্টি কিতা তুমারে যেন আমি পাইমু? ও বেটা, তুমি তো প্রেম করার সময় তো একলা করিলিলা, কেউ লাগছে না। তে এখন বিয়া করার সময় কেনে আমারে ই জটাত লাগাইরায়? বাদে তাইর যে মা কইলাম না নি, বিচালিয়ে কইবো আমার মনে কয় ইন্ধন আছে, আমি মনে কয় ব্যবস্থা করি আছি, বুঝো না নি? ভদ্র মহিলার বয়স অইছে, কিন্তু জ্ঞান বুদ্ধি কম। কম নায়, জ্ঞান কম অইলে কিন্তু ই পয়েন্ট বার করলো না অনে। অউ যে কইছো, হগুরও আমি বুঝছিলাম জ্ঞান কম, সহজ সরল। তাইরে আমি 2 থাকি 2.5 বছর, বুঝছো নি কিতা, যে সময় যেটা চাইছে ওটা দিছি। এখন দেখি কিতা জানো নি, যে ফেস মারছে, কই থাকি তুকাইয়া অউ জিনিসটা আনছে। আনিয়া আমারে কর, তুমি আগে নিজর পাওয়ে খাড়াও, নিজে চাকরিজীবী অও, আর নাইলে ব্যবসায়ী অও, তখন অইবা, নাইলে বাইচ্চা কাইচ্চা, এরে অউ কথা অইছে মনো। আমারে অখানও কইছে, কইছে শেষ বয়সও যুদি অয়, তে মানে আপনার কথা কইছে কি, অলা বুঝলে বিপদই অইযিমু, বাইচ্চা কাইচ্চা লইয়া। শেষমেশ আমারে দিয়া অখন গাঁওআলায় উদাহরণ দেওয়াত লাগি গেছইন নি, হে? মানে আমি অখন একটা ইতিহাস অই গেছি এলাকার মাঝে। অয়। আমারে দি মানষে উদাহরণ দি, কয়দিন বাদে অর্থ এলাকার ক্লাবো ক্লাবো আমার বড় একটা ফটো দিয়া আমার সম্বন্ধে বাণী লেখা থাকবো, নায় নি? অয়, অয়, স্বাস্থ্য কমপ্লেক্সো ফটো থাকতে পারে, বাচ্চা সহ। না, সরকারি হাসপাতালর স্যারে কইছলা না নি যে একটি সন্তান অইলে ভালো অয়, কিন্তু পয়লা প্রথম তো আল্লায় দিলা না, অইলাম যখন শেষ বয়সো ফুয়ার বাপ। বাদে কইলা কিতা চেয়ারম্যানর সার্টিফিকেট উর্টিফিকেট কিতা কিতি দস্তখত লাগবো, অগুইন নিয়া জমা দিতাম। দিলে মোটামুটি আমার ফটো এখান থাকলো নে স্বাস্থ্য কমপ্লেক্সো। কিন্তু আমি রে বাবা আটতে আটতে চেয়ারম্যান মেম্বারর গেছে শেষ অবস্থা খারাপ। আর বাদ দিলিস, নাইলে অবশ্য তোর কথা রাইট, থাকলো নে বড় করি আমি আর আমার ফুয়ার ছবি এখান। ও তো তারপরেও বিশ্বাস করেন না, হারা গাঁও ডম্প। এরপরেও কিতা আবার চেয়ারম্যান মেম্বারর দস্তখত দি সত্যায়িত করা লাগবো নি যে তুমি ফুয়ার বাপ অইছো? ও তো, ইখান বুঝাইতো কে, ইখান বুঝাইতো কে। আচ্ছা, ঠিক আছে রে পুত, আইও, চলো আটি। দেখো। যাইমুগি, তবে আমার ওখানতা রে বা একটু যদি দেখতায়। আচ্ছা, দেখমুনে রে বা, দেখমুনে, দেখমুনে। আচ্ছা। মদরিছ ভাই কিতা মনো করিয়া আখতা ধরি ফুয়ার বাপ দেখিয়া আইলো। ভাবি, আপনেও শেষমেশ অউ শরম দিলানি, আর অউ শরম দিবা করিও আমি আসলে আইতাম আছলাম না। ফুয়ায় বারবার কওয়া এর লাগি আমার আওয়া। আচ্ছা ভাবি, কউক্কা চাই। আমি তো আল্লার গেছে চাইতে চাইতে আল্লায় যখন পয়লা প্রথম চাইলা না, শেষ বয়সো আইয়া আল্লায় আমার বায়দি চউখ তুলিয়া চাইলা, এগু ফুয়া দিলে, অইলাম ফুয়ার বাপ। ইনো তো গো ভাবি আমার হাত নাই, কিন্তু মানষে খালি আটতে বইতে ফুয়ার বাপ, শেষ বয়সো ফুয়ার বাপ মিছিল দিরা। ইগু আমার দোষ। আচ্ছা দেও, মানষে যেতা থাকউক, তুমি সবর করছো, আল্লায় খবর লইছইন। ও সমাজ মাতো কেনে? আমরা ঢং তামশা করতাম পারি না। না, না, করতায়, করতায় ঢং তামশা। ভাবিতে ঢং তামশা করতায়, তে কে করতায়? আচ্ছা, ভাবি, আইলাম যে কারণে আমার ও বক্কর, ও যে আমরার ইরন ভাইর ফুয়া। আসলে ও যে তার বাপও ভালা, ইখান তো আর জানরায়, আর ও আল্লার হুকুম অইলে কুনুবায় ফালাইবার নায়। আস্তা গাঁও চক্কর দিয়া খবর লইয়া আইলে এগু ফুয়া, সামনে দিন আর মিলানি মুশকিল আছে। সপ্তাহ বাদে মনো অয় আমার ও ভাতিজি ফুড়িরে, মনো অয় আমার ও ভাতিজা ফুয়ায় ভালা পায়। ও চাইছলাম আর কি আপনারে একটু বুঝাইয়া সুঝাইয়া যদি না আপনে দুই আতখানতা এক করিয়া দিলাইতা, তে মনো অয় উভয়র লাগি একটা মঙ্গল অইলো। ও মদরিছ ভাই, ই কিতা হুনাইলায়? আমার ফুড়িও তো আমারে কুন্তা কইলো না। আর ইরন ভাইর লগে তো তুমার ভাইসাবর খুব জানাশুনা আছিল, একলগে ফাকাইতা, চলতা, মাছ শিকারো যাইতা, তাইন তো খুব ভালা মানুষ। কিন্তু ফুয়ায় আর ফুড়িয়ে রে বা বয়সও বেশ কম, বুঝছো নি? আর আমার বেটায় তো কুন্তা কররা না, যদি বেটায় কুনু রুজি রোজগার করতা, তে এক ভরসা করা যায়। ই নিরোজগারির গেছে রে ভাই, আমি আমার ফুড়ি দিমু কিলা কও চাই? দেখউক্কা ভাবি, কিসমতর মালিক আল্লাহ, আল্লায় আদম সৃষ্টি করছইন, সবর রিজেক দিয়া দিছইন। আইজ পর্যন্ত হুনছো নি কুনু আদম না খাইয়া মরতে? অলা তুমার ফুড়িও মরতো না আনা খাইয়া, বিশেষ করি। আর আমি তো আছি, আর কান্দো জুয়াল তুলিয়া দিলে এমনেউ আল বাইবানে। সপ্তাহ বাদে ফুয়া ফুড়িন শিয়ান অইয়ালে মা বাপর একটা চিন্তা থাকে, দুশ্চিন্তা, কুন বালা কুন অঘটন ঘটায়। তারা তো আমি মনে করমু ভদ্র সভ্য, এরলাগি জিনিসটা ভাঙ্গিয়া কই দিছে। অইলে গো ভাবি, অখনকুর কিছু ফুয়াইন ফুড়িন আছইন, মা বাপর কথা হুনইন না, তারা ভাগিয়া যায়গি। কিন্তু আমার ই ভাতিজার ই ফুড়িয়ে, তারা যে কইছে, আমি তারারে ধন্যবাদ জানাই। ওরে ভাই, ঠিক কথা কইছো। তকদিরর মালিক আল্লাহ। আমার যখন বিয়া অইলো, আছিল টিনর ভাঙ্গা ঘর, বুঝছো নি? আমার মা বাপ তো রাজি আছলা না। আমার ভাই, তুমার ভাইরে দেখিয়া দেওয়ানা, তাইর বাপর লগে খুব কাজিয়া, বুঝছো? হে দেওয়ানা অইয়া আমারে বিয়া দিলো। আইয়া কত উনা ফুসু করলাম, আঁশ ফাললাম, মুরুগ ফাললাম, খেত গিরস্তি করলাম। আইজ আল্লার হুকুম দেখো, আল্লায় আমারে দোলানো থাকাইরা, কিন্তু তাইন তো বিদায় লই লিছইন। তকদিরর মালিক আল্লাহ, কেউ কেউরে খাওয়াইতে পারে না। আচ্ছা হুনো, তুমার লগে আমি কাজর মাত মাতি। তুমি যখন মাতরায় ইখান, তুমি যেখান বালা বুঝো অখান করবায়। অইলে ফুড়ির উকিল বাপ তুমি। হে? ও কিতা কও ভাবি, অখন হারাই দিলায় নি আমারে, আরে ফাটা বাঁশর ছিপা। ও ফাটা বাঁশও নায়, ফাটা বাঁশও নায়। আস্তা গাঁও জুড়িয়া হোক না, যখন শেষ বয়সো ফুয়ার বাপ, শেষ বয়সো ফুয়ার বাপ। অখন কইবা, ফুড়ির বাপও তুমারে। শেষ বয়সো ফুয়ার বাপ, ফুড়ির বাপ।